来自美国明尼苏达州的木匠工具乐团来了，由淡江英语绘画社主办，12日晚上7点在文字音乐厅盛大登场，吸引大批同学前来参与，现场座无虚席。美国木匠工具乐团由8位来自世界各地乐手所组成，这次他们带来了流行福音歌曲。还有默剧。还特地练了一首中文歌，拉近与台湾学生的距离。大家好，我们是英语画社，我是英语画社的社长 Leo。我们今天邀请美国木匠工具乐团，来的原因是想要让大家多走出来，然后认识这世界上还有很棒的东西，非常值得大家一起看，然后一起分享的东西。然后他们是从美国，就是不管是人啊，然后还是乐器，都是亲自从美国运来的，所以这次机会非常难得。Hey everyone, my name is Nolan. I'm the team leader of CTI Music Ministries 1421. This is my team. We're from the U.S. That's where we're based in Minnesota, but we come from all over the place, and we're here in Taiwan, so we travel a lot, and we're happy to be here.